สวัสดีค่ะ พ่อแม่พี่น้องป้องปายสู่ผู้สู่คน พ้อกันกับแมวเหมียวอีกแล้วนะจ๊ะพี่น้อง มื้อนี้มีเมนูแซ่บๆ จ้ะพี่น้องค่ะ มามืดๆ เหมือนเดิมจ้ะพี่น้อง มื้อนี้ก็มีเมนูตำกุ้งสะดุ้งจ้ะพี่น้องค่ะ แซ่บๆ นำกันจ้ะ มื้อนี้ก็บ่เว้าหลายยายความคือเก่าค่ะพี่น้อง กินอย่างเดียวจ้ะพี่น้อง ก็สิตำกุ้งสะดุ้งนะจ๊ะ ใส่เส้นมาม่าจ้ะ ผักแหนมบ่มีหยังหลายจ้ะ มีผักกาดขาวแล้วก็หอมแขกจ้ะพี่น้อง แล้วก็แครอทนิดหน่อยจ้ะ มา โอ้ เส้น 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 มื้อนี้มาในแบบไม่ใช่ฮองเฮานะจ๊ะ เป็นฮาโลวีนจ้ะ ลูกสาวตื่นเต้นรอวันศุกร์ สิแต่งตัวไปวันฮาโลวีนจ้ะทุกคน มื้อนี้มาบ่โดนจ้ะทุกคน ฟ้าวไปโรงเรียนลูก แนวกินแนวอยาก กินยามใดก็แซ่บคือเก่าเนาะพี่น้องว่าบ่ เส้นเหนียวแฮง ว้าย ไปละจ้ะพี่น้องค่ะ แซ่บๆ ตาส่วงพร้อมกับวันทำงานละจ้ะพี่น้องค่ะ จั่งพ้อกันใหม่คลิปหน้า อย่าลืมกดไลค์ กดแชร์ กดติดตามเด้อจ้ะพี่น้อง ว่าแมวเหมียวมีเมนูใดมานำเสนออีกต่อไปนะจ๊ะพี่น้อง จั่งพ้อกันใหม่ มีความสุขกับวันฮาโลวีนจ้า จั่งพ้อกันใหม่ค่ะ ขอบคุณหลายๆ ที่รับชมนะจ๊ะ บ๊ายบายจ้า